주로 애드립으로 이제 외코이들 가르치는 거지. 태연아 이게 힘으로 하는 게 아니야. 이게. 힘으로 하면 안 돼. 결에 맞춰가지고 결에 맞춰서 길게 잡고 한 번에 막 이렇게 나와야 돼. 일로 나와. 이게 옆으로 튈 수도 있어. 이게 원래 이렇게 하면 안 돼. 너 해봐. 너 해볼래? 못 잘라야 돼? 나중에. 잘라? 이 결대로. 거꾸로 잡아. 아, 이렇게? 이렇게? 아? 오! 저번에 하더라고 잘. 우리 저번에 찍었었어. 근데 잘하더라고. 그렇게 정리할게 그냥. 은섭이 2번 했는데 못했다. 그만. 아니 근데 너 왜 혜원이는 이렇게 하더라. 잘했어? 이거 잘 깨져. 안 놀랄까? 잘 깨지는 거 하면 안 돼. 안 깨지는 거야. 세훈이 주고. 은섭이 형 요런 거 안 될 거 같지 않아? 이런 거. 맞아요. 그치 안 되는 거 있잖아. 장작뺄 때는 몸에 힘을 빼야 돼. 손이랑 팔이랑. 장작을 이 나무 결대로 부셔주면 잘려. 별이 있어? 응, 이 나무 결들이 있거든. 봐봐. 조금 이 뒤로 나왔어. 이렇게 잡고 조준을 한 다음에 이렇게 하면 안 돼. 그거 알려주려고 이렇게 한 거야. 자, 봐봐. 어떻게 하냐면 똑같아. 아까 얘기했던 것처럼 이렇게 결대로 맞춰놓고 이거가 좀 큰 거네. 아니 이게 날이 나갔네. 날이 나갔어. 한번 해볼래? 해봐도 돼? 그럼 너도 못하는데 아마 안 될 거야. 처음 하면은 내가 많이 했으니까. 집에서 그냥 장난처럼 해본 적은 있는데 화나서 그냥 막 터뜨리고. 이 손이 얼마야? 너 아까 막 이렇게 비들을 잘하는 사람들은 그렇게 초보들은 이렇게. 그냥 위에서만 내려. 이렇게 결대로만 자르면 돼. 이렇게? 응. 그래서 이렇게. 이렇게? 이거야? 어떻게 했어? 그게 누가 알려준대. 잘한다. 처음 해봤어? 아니야, 이거 너가 해야겠다. 좀 힘들어. 한 달치는 다 쓴 것 같아. 아까는 하면 안 된다는 거였고 내가 이번에 한번 진짜 보여줄게. 나 기대 좀 어렸을 때 했어? 했었어 어렸을 때. 해. 아니. 너는 이거 계속 했던 거 맞지? 그럼 봐봐. 들어봐. 어 이따가 호두하우스로 가들어 와. 안 해. 들어봐. 들어봐. 들어봐, 일로 와. 이렇게? 가서 형아 알았어? 어이구
봐봐.